여러분들은 멸종이란 말을 들으면 어떤 느낌이 드세요? 나는 멸종이란 말을 들으면 가슴이 훈훈해지고 따뜻해져. 이런 분들은 안 계시겠죠? 조금 이상한 분이라고 할 수 있어요. 그런데요, 가만히 생각해보면 멸종이 꼭 나쁜 것만은 아닌 것 같아요. 저는 공룡을 정말 좋아하거든요. 하지만 실제 공룡과 같이 살고 싶은 생각은 눈꽃만큼도 없어요. 아니, 어떻게 우리가 같이 살겠어요? 제가 좋아하는 공룡들이 싹 멸종한 다음에야 인간을 비롯한 현생생물들이 등장할 수 있었던 거죠. 그런데요, 가만히 생각해 볼 필요가 있어요. 우리를 비롯한 현생생물들이라고 영원히 살 수 있는 건 아니잖아요. 언젠가는 멸종하겠죠. 근데 궁금하지 않나요? 현생생물이 사라진 다음에 지구에는 어떤 생명들이 등장하게 될까? 궁금하면 같이 읽고 모이고 토론해야 됩니다. 바로 그 기회가 열립니다. 국립과천과학관 2025년 브랜드 기획전 미래동물 대멸종 너머의 생명, 바로 이것이죠. 저는 큰 기대를 갖고 있습니다. 여러분들, 우리의 멸종과 그 이후의 생명들 정말 궁금하지 않습니까? 우리 함께 모여서 보고 토론하지 않겠어요? 저는 반드시 갈 겁니다. 여러분도 함께 하시죠.